สดีครับผม บ่าวเหนือสาวอีสานกินพาเที่ยวครับ นี่กินอาหารเที่ยง หัวหน้า ฮะ วิม บ่าวเหนือบอกให้สาวอีสานต้มมาม่า บ่าวเหนือถุงหนึ่งหมดน่ะ สาวอีสานแอมเข้าแล้ว โกงวิมกัน เถ้า จะเมียนกับเขาบ่ เถ้าแก่หัวหน้าซื้อมาครับ ให้คนละห่อ คนละห่อเนาะ ผมว่านี่ โอ้ งานหลาย นี่ครับ จ๊ะจังเมียน ก๋วยเตี๋ยวดำ จ๊ะจังเมียนกันเลย สั่งมันมาแล้วรถเพิ่นมาส่ง นี่มันได้คนแล้วนี่ เออ เก็บถ้วยมันไป บอกถ้วยโฟมนี่เหรอ โอ้ นี่ถ้วยโฟม แล้วบ่าวเหนือเอามาม่าอีกซองหนึ่ง แล้วนี่กิมจิ เดี๋ยวคนอื่นเขาก็อิ่มเลยเนาะ คนอื่นเขาก็อิ่มแล้ว เออ สาวอีสานหลาย แต่บ่าวเหนือกับสาวอีสานได้จะบ่อิ่ม กินยังหวานนะครับ กินอิ่มนอนอุ่นหุ่นไม่เกี่ยวเนาะ บ่าวเหนือตั้งกล้องก่อน มาเด้อครับ มากินข้าว อาหารเที่ยงยังไม่ได้กินเลย ได้อาหารเย็นไปแล้ว สาวอีสานทำอาหารเย็น เพราะมันบ่ค่อยมีเวลา สาวอีสานเนาะ ไม่มีเหลือทุก สี่ นี่เหลือสี่ บ่าวเหนือทำงานเข้า 10 โมงเช้า เหลือ 4 ทุ่ม มาสาวอีสานมาก่อน โอ้ นี่แกสาวอีสานนะครับเนี่ย มาทำงานใหม่ครับ จะมาถ่ายกล้องแท้ก็ไม่ได้ กูก็ไล่ออก ถ่ายข้างนอกถ่ายบ่ได้หรอก งานนี้ถ่ายข้างนอกบ่ได้เลย มีเวลาเนาะ มีเวลาเพราะมันก็เป็นสถานที่ถ่ายกล้องบ่ได้เพราะ ถ้วยเท่าไหร่นี่ มาส่งนี่ก็ต้องเป็น 8,000 เนาะ แพงโห เนี่ยอย่างเงี้ยแพง เอาส่งไกล หน้าบางทีต้องคุ้มกับเขาถามนะ แต่ถ้าของฟรีเขาก็ถาม มีสิทธิ์ถามนะเนาะ เอาละ เอายังไงก็ต้องกิน ถ้าของฟรียังไม่มีใครกินแล้วเนาะ โอ้ ปูแซ่บอยู่ อร่อย โอ้ อร่อย สาวอีสานอร่อย อร่อย แซ่บเบิดละไอ้ ก็มาหิวข้าว น้ำโค้กไอ้มาสิ ซื้อมาเมื่อนั้นสิ น้ำโค้ก นมก็ได้กินดีดี บางเรื่องผอมอยู่นี่ ว่าจะมาผอมอยู่นี่ ทั้งที่หนักหน้าไปอีก กิมจินี่ส้มแต่แซ่บ โอ้ย สีก็เป็นสีส้มคัก เขาใส่หอย หอยแมงภู่ ประมาณ ไอ้สีคักบ่ใช่ถ้วยนะ ใช่ถ้วยเขาบอก ครับอยู่ คือการล่าง ฮ้อนฮ้อน เดี๋ยวนี้เกาหลีกับประเทศไทยซ้ำกันเลย ถ้าเฮ็ดงานอยู่นี่ เหงื่อเต็มหน้าอยู่เบิดมื้อ มันฮ้อนเนาะ ใส่กางเกงสาวอีสานทำงานครับ เบิ่งครับ เบิ่งดูครับ ตึกเหนือ เบิ่งครับ กระเทยเนี่ย น่าเอาหัวเลย นี่ก็กาดขาวเนาะ มันนี่เนาะ เส้นมันเหนียวดี นี่ส้มขนาดเลย นี่รุ่นเขาแก่แล้ว นี่เนาะ ถ้าติ่งเกาหลีดูอยู่ประเทศไทยนะ โอ้ย ให้จิ้มกับซอสดำเนี่ย เส้นเหนียวอยู่ แต่น้ำมันหาบ่ข้นปานใดเนาะ นี่ครับ แจ่มเข้า ใช่ ยังไม่เคยมาม่าอีกซอง ที่บ้านเราก็มีขายเหมือนกัน มี มันยังแพง มันเป็นถ้วยละ 200 กว่า มันสิบ้านเรา ซื้อกินก็เสียดายเงินนี่แหละ 200 กว่าได้เป็ดย่างเป็นตัว เนาะ มันอร่อยอยู่เนาะ แซ่บอยู่ แต่ถ้าคนที่มันถามมา ถ้าพี่ๆ เอฟซีถามมาว่ารสชาติเป็นแบบใดบ้างเหรอ ก็บอกให้มันคล้ายๆ กับเหมือนเส้นหมี่ผัดซีอิ๊วเนี่ยเนาะ แต่มันบ่หวาน บ้านเฮาผัดซีอิ๊วมันจะออกหวานนะ อย่างน้อยมันจะได้กลิ่นซีอิ๊วดำ แต่นี่จะบ่ได้กลิ่นเด้ ซีอิ๊วดำ มันเป็นผง แต่มันเป็นผงใส่น้ำเค็มแล้วเขา มันเป็นผงถั่วดำ ที่บ่ได้กลิ่นซีอิ๊วดำ คือผัดซีอิ๊วบ้านเฮาจ้ะ มันเป็นสีคือกันซื่อ แต่ว่าหน้ามันก็บ่แม่น บ่ เนาะ นั่นมันผัดนะ ถ้าผัดซีอิ๊วบ้านเฮามันจะแห้งๆ แต่นี่มันมีน้ำ มันมีหยังเนาะ อันนี้พูดถึงจะเป็นผงถั่วผสมแป้งมันนั่นแหละเนี่ย มันสิเหนียวได้อย่างน้อยเนาะ กินที่เราของไผ่มั่วในตู้เย็นเนี่ย เอาวางยากระตายก่อนหมู่ ของหน้าเราของไผ่มั่วกินหมดแล้วครับ เพิ่นบอกให้กินวะ อร่อย ดำมันตุ้มมันตุ้ม บ่ได้พาเพิ่นที่เฮ็ดให้กินจักเทื่อเดี๋ยวบ้านนี้มีเวลา เดี๋ยวมันหยุดเหรอ เดี๋ยวให้เบิ่งนะกิน ข้าวเที่ยงยังบ่ทันได้อิ่มอยู่ เฮ็ดอาหารแลงไว้แล้วจ้ะนี่เด้ แกงเห็ด ด่วนเนาะ ถึงข้าวเที่ยงยังบ่ทันได้อิ่มอยู่ แกงเห็ดไว้มื้อแลงต่อแล้ว ทั้งเห็ดนางฟ้านางลม ทั้งเห็ดเข็ม ทั้งเห็ดออรินจิจ้ะ แล้วก็ใส่ฟักทองยาวละ ซูกินี่ ซูกิเนอร์ หยังดอกเพิ่นเอิ้นน่ะ จักสิแม่นบ่แม่น ก็อีหลีดอก ย้านเอิ้นบ่ถูก อยากอายนะ นี่จะแกงเห็ดรวมไปกินยามมื้อแลง บ่ทันได้มีเวลาค่ะ เพราะว่าพี่เฮ็ดมื้อดุนพุ้นละจ้ะ อันนี้เฮ็ดแบบเร่งด่วน เฮ็ดแบบง่ายๆ แซ่บอยู่เด้จ้ะ ทำงานนี่เมื่อยทำเลยเนาะ เมื่อยก็ต้องทนเนาะ จ้ะ งานก็เมื่อยอยู่ แต่ก็เฮ็ดได้ ต้องสู้ คือว่าล่ะ พวกพี่ให้กำลังใจ สู้ๆ ซั่น นี่ แกงเห็ดเรียบร้อย ปิด มาอยู่นี่ ว่าสิจ่อยก็สิบ่จ่อยดอกเนาะ หนักหน้าไปกว่าเก่า หนักหน้า หัวหน้าก็ดีเนาะ เพื่อนร่วมงานก็ดี หัวหน้า กินดี เออ แต่งานมันเหนื่อยหน่อยนึง ขอโทษเนาะนะครับ งานที่ไหนก็มีหม่องสบายดอกแม่เนาะ เหนื่อยซุหม่องละ หัวหน้าก็เป็นผู้หญิง เป็นใจหัวใจหัว มีแต่บ่เป็นใจหัวหัวหน้า ถ้าบ่าวเหนือบ่ได้เข้าพรรษานะ ได้ติกเหล้านำหัวหน้าเสมอดอก นี่เข้าพรรษาซื่อเด้นี่ มันเยอะเลย ยิ้มบ่ นี่เด้ ว่าซั่น ว่ากินมาม่าไปเลย แต่ตรงนี้เราเลยไม่กินมาม่า นี่แหละเขาใส่หอยเนี่ยป่ะ กล้ากินเนี่ย ที่จริงๆ ก็มีหลายสูตรเนาะ อันนี้ดองใส่คือหอยนางรมจ้ะ หอยนางรม นี่ ดองใส่หอยนางรมสด ชิมครับ ใช่ปะ ปลาร้าไม่ใช่ ลองชิมเลย มันแซ่บ มันแซ่บ ไอ้ปลาปาก แล้วกินผู้เดียว ให้พอละ แบ่งกัน กินละหลายจะมีแฮงสู้นะ สโลแกนเขาอย่าง กินอิ่มต้องนุ่นๆ ไม่เกี่ยวเลยนะ แม่นบ่ครับ เส้นมันนุ่มดี เส้นเกาหลี เหนียว เนาะ ผมชอบเส้นมากๆ นะ เส้นนี่เขานะ เส้นมาม่าเมืองเขา มันนุ่ม เส้นนุ่มเส้นเหมือนกันเนาะ เส้นถ้าเป็นเส้นก๋วยเตี๋ยว เส้น เป็นเส้นเย็นนะ เหนียวอยู่ ถ้าเป็นเส้นแท้นั่นก็คือบ้านเฮาอะ แต่มาอยู่ที่ใหม่นี้ได้พักเที่ยงชั่วโมงเดียวได้เนาะ อยู่ที่เก่านั่นชั่วโมงครึ่งเนาะ อยู่นี่ได้เงินหลายกว่าพุ้น ยังหวังเนาะ ถ้าบ่าวเหนือนับได้ บ่าวเหนือเดินเข้าเดินออกก็ประมาณวันละ 100 กิโลนี่แหละ เฮ็ดงานงานอยู่ เพราะมันเดิน บ่ได้ยกในอย่างดอก มันเดินเนาะ แต่มันบ่ได้ยกหนัก มันดีของมันบ่ได้ยกหนัก ที่อยู่ที่เก่าผมได้ยกถังวันละ 20 โล ชาวชานก็ยกกอง 6 โล 3 โล อยู่เบิดมื้อ หมดทั้งวันเลย ยกถั่วอีกเนาะ แต่อยู่นี่บ่ได้ยก หางย่างเบิดมื้อ แต่เดินเนี่ย วันหนึ่งเดินประมาณ 100 โลอยู่ รวมแล้วที่ย่างมื้อละ 100 กิโลนี่แหละ ทำงานอยู่เกาหลีที่ไหนก็เมื่อยหมดเลยจ้ะ เนาะ มันสบายแล้ว คือกันคือซุหม่อง ไปเด้ ลาเด้ ครับ ก็ขอบคุณพี่ทุกคนเนาะ สาวสันเนาะ ไม่รู้สาวสันเขา มันไงอ่ะ ขอบคุณพี่ทุกคนนะครับ ที่เข้าติดตามคลิปบ่าวเหนือสาวสันให้กำลังใจมาตลอดเนาะ บ่าวเหนือย้ายงานไปอยู่ที่ไหน บ่าวเหนือก็จะถ่ายแบบนี้นะครับ การกินแบบใดก็จะถ่ายแบบนี้นะ ถ้าบ่าวเหนือมีเวลา แต่ระยะนี้ถ่ายอาจจะถ่าย อาจลงคลิปวันเว้นวัน วันสองวันเว้นวัน เพราะว่า คืนนี้เลิกตั้ง 6 ทุ่มจ้ะ คืนนี้เลิก 6 ทุ่ม ถ้าเป็นวันเสาร์เลิก 6 ทุ่ม เนาะ ก็ขอบคุณพี่ๆทุกคน วันเสาร์วันอาทิตย์เนาะ ขอบคุณพี่ๆทุกคนนะครับ ที่เข้ามาติดตามที่บ่าวเหนือสาวสารเนาะ ติดตามบ่าวเหนือสาวสารตลอดไปเด้อเนาะ ก็ขอบคุณพี่ทุกคนเนาะ ใช้ชีวิตอย่างมีความสุขทุกคน แล้วก็พวกพี่ก็คือเหมือนกัน ใช้ชีวิตอย่างมีความสุขเนาะ อย่าไปเครียดในการงานเนาะ ครับ ขอบคุณครับ สาวสาร ขอบคุณค่ะ สุขภาพร่างกายแข็งแรงทุกคน ท้อได้แต่อย่าถอย ครับผม ขอบคุณครับ สู้ๆ ครับ บ๊ายบาย บ๊ายบาย